thấy vậy thử rồi thử mới thử thử cái này cho một bên tay chị em nha hay cái bắn chẳng xì chào rồi mẹ chạm từ riêng mới mà che vô mẹ có lẽ lâu vậy đó xong tôi cho gì lâu vậy đó ni gì lâu bà mà ni và một vật mòn ni cầm pu nè quan tro xong tôi cầm pu nè quan tro rồi xong tôi cầm pu nè quan tro super đúng không tình công tơ lại nhung chọn cứng à ai tam đặt bánh sơ đồ ac bánh ấy bây giờ nắng họp cho nam ơi nè đây vậy lâu sao chiết và sao chiết có cầm pu nè quan tro đây nè cọp mòn hạ thay phi ở lâu vậy đó bài nữ si bài ngày nó si sợ bài cô đốt ra vậy đó mà bỏ ấp bơ con si đang mình ngay nhà lỡ si tới tới thom đá nè đang ngồi ngay đang si ấy tiệt đấy nơi họ môi miếng squat nơi một bên nhé miếng squat còn lại nhờ buffet pay park ấy buffet pay park á nhâm thlop cái nó nhâm si buffet pay park nơi bia rải nơi là bọn bia rải á là bọn sẽ là bia rải và tọa máu về covid covid cái lại nó có pa đầm nè ca tay toàn bật đấy nó còn là pa bật dưỡng covid năng ai đọc chia diêm mà covid mà đong bay mà đong bật mà đong bay mà đong bật hai nó có chia diêm mà đong bay mà đong bật đong bay đong bật đây là hô to tại trong khói cứ hai chỉ tụt lên chụp có bật lên bay chia riêng là hô tầm món từ ai nhom à xa tới xin nóng buffet bay phát hiện chấn sạn nhâm si là nóng cứ sáng này ba ta xa ơi nóng mong vậy men nhâm si giọt cho ném á cũng là covid đây cũng ai bật đây hà nóng và tạm men chị tư tư nơi lại nóng sẽ bộ mẹ mẹ gọt hạt pran gọt đà hạt pran chẳng á chẳng buffet bê bọc nóng kia thua sát mà hà xa anh sát ta ọt sát ọt mình nè cho xí vì bố nè cho xí phía chẳng ọt mình sơ mình không mê nhỉ chẳng là chá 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 đã đà hạt pran nóng anh hai đồ vi sát hai vi chung anh tiết hãy thao cái ta nhâm si tăng pì riêng lên bây giờ mà mới này là anh là hô ta đọc bây riêng là mấy anh lấy bát này cả năng dư vậy hãy xa tiệt đòi chẳng với em mòn hãy viết ra xa ai bóng ở dưỡng tư sao ta nè hạt tràn rồi ai ngọc xa ngạc đó à mà hãy chẳng anh hãy xa tiệt vừa xa đó ở bụi phê được kê ở bụi phê là anh khác đôi bài chủ kia đòi chẳng tư tự si là hô to cái covid bật bật rồi hay là lời họ còn lại nhà chân chân tiếp họ bị ăn miên hoặc hoặc láng tới si viêm mà hô viêm buôn đọc mà phây sam sai ha một nó dương mà đón si này mà đón si nó tới viêm sơ tật loạn môi đăng này môi đăng ra còn lại nhau miên buffet phê phật này đăng mồm mồm chết chết té hết tới si mồm hoặc hoặc láng tới si bởi vì phải làm gì ấy còn si cho à, buffet phê giúp nâng vi chuyển thoa mặt nè, xin tổ à nâng vi chuyển thoa mặt nè, đây vi sẽ bố tổ bọc chẳng ngay nha, ta phê bật nâng nhưng cất mơ mơ bài sốp bò cất tiêu hay cất tiêu cắt cất tiêu che bánh sống, bánh nồi bánh đưa bánh đốt vi sẽ đại đại phê ở đây mà đại vi sẽ đại đại với si lần choi mà ai đang si ấy thế đấy à lớp bà bạ ta hướng là bà si nó mong chiếc xe à phê phật nó cứ bà bạ bà si dừng kê vậy thoảng phê phật nó cứ bà bạ đại họ tên bà si dừng kê với tận đại phê đang si ấy ta bà phê ngay mình phê ngay bà bạ mình show mày phê giúp vì hiện sửa lộ phê giúp với sổ bộ là bà ngàn ngàn trở anh tay si lăng tận loan này rồi đó chẳng là si nằm băng đôi bà rạng với nhé nè về này, ăn miên hang buffet này đi, ô,
บุฟเฟ่นี่รีนึงนี่นึงเคยวิ่งสับบุฟเฟ่นี่รีนึงมวยแน่เออเด้งซีเอาลอยเด้งเออสุขเฮ่ไอ้เราได้แก่มวยจะปิดตาปิดเชียงล่างตาปมวยล่างเวดเดอร์พีซีเฉินนะเวดเดอร์เฉินเหม็นแตนเฉินจังอันนี้คือการไลฟ์แบบอัพแล็ปท็อปไอซุ่มเอ้แล็ปท็อปอเมซายกัตนาบีดัมเปิลกัตนาดัมเปิลบีดับปีวีอีเคบ้านนี้คือยังมาได้อันบอกปีมดเนี่ยอันได้บานลุ่มปีมดเนี่ยนะอันนี้คือเฉียดตีมวยมองนั่นก็ไหลย่อมแต่ลุ่มมาคืออเมซายกัตนาดับปัมเปิลบีดับปีวีอีเคตำไหลคือมาป้อนใส่สมบูรณ์แหละป่ะมาป้อนใส่สมบูรณ์แหละจังเฮ้ยมาป้อนใส่สมบูรณ์แหละเนี่ยเด้อเนี่ยเคยเนี้ยอดได้อันบอกปีมดเนี่ยนะนั่งมวยมือกัตนาดับปัลบีดับปีวีอีเคป่ะอันนี้วีจะเอไปคือใส่หายมทรวงแต่อันบอกใส่ฮอกป่ะใส่ฮอกให้จำนวนตีดับใบแต่อันนี้จำนวนตีดับปีอันนี้จำนวนตีดับปีนะอดได้ละได้อันบอกปีมดเนี่ยเนี่ยเฮ้อันนี้สกอตซินอะไรยังช่างเบื่อหนังได้ท่าตาเวียนเมียนรุกเรียงอย่างไม่กัตนาปับจมนอนตีดับปีอันนี้คือจมนอนตีดับปีอะมวยยังครอบแต่อันบอกอาจมนอนตีดับปีใส่ฮอกดอยจมนอนตีดับปีใส่แฮคือได้ซ้อมมั้งจะเมื่อรุกเรียงอย่างไม่นั่งนั่งไงนักนอนนี่ก็เมียนแกกระตังไอโดยตัดเนื้อนะพวกนั้นมันใส่ยาคอกเนื้อได้ยังไอ้สู้กระดอยเอาไม่ใส่กระดอยคือเบียตะปันปันนะนี่โอเครูปเรียงไม่ก็โดยตานเอาได้แล้วไอ้นักน้องนี่คือไม่ให้จมูกฉันนางสะได้แล้วมาได้แล้วสมมือใส่ห้าเมียนเชิงเนี่ยไทม์อัมทูอัดนะจังดังดาเลยยังกระทำไปให้จีเมียนพวกนี้เวอร์มาบ้าแต่ได้แล้วคืออันเมียนไอ้พลายจ้ะโอ้คีย์บอร์ดสังไซอ้อนี่คีย์บอร์ดสังไซแมนอ้อชีบีชกมือสังนี่ทำไมมันร้อยเพียร้อยบาทกับเชนได้ยังดาวชนะแซมวยมันสังคำถ่ายนั่งอ้อชีบีได้ต่ะพวกกัตตานะอ้อชีบีตามมือมามาดาวชนะแซจำอุดปล่อยอ้อชีบีบ่าอ้อชีบีอันนี้อชีบีบ่ะอชีบีโดยจะอากาตนะบีดับดับปลบีดับใบวีเอ็กซ์เคยังบ่ะโดยคะแนนจังรุกเรียงคือวีโดยคะแนนได้คอตัดสปายบ่ะคอตัดสปายให้คอตัดลอยฉลานบ่ะคอตัดลอยฉลานแต่คอฉลานอ่ะอันนี้คืออเมซายกาตนะดับปลบีดับปีวีเอ็กซ์เคได้เมียนำไหลคือมาปอนใส่สมบูรณ์อะไรซีบิโยคือไอส์แวนจำนวนตีดับปีประมวยไอ้แฮเอ็ดมาไอส์แวนจำนวนตีดับปีประมวยไอ้แฮเอ็ดแรมประมวยจีมาเขาแรมที่อันนู้นแรมต่อประมวยจีนะแรมประมวยจีอัมทูเพียงดับปีจีวิจเอคือออทีไอไซฮาประมวยจีไอครั้งดับปัมปาลิงที่เฟรเรตมาร้อยไซสบูนเฮิร์ตสไปปันนั้นคือคลังไอไตสเตอร์แรมไปปะปันนั้นคือคลังไอ้แต่สเตอร์แรมจังยังไทม์แรมดาวมันตื้อเลยแรมเท่าได้เหรอแรมเท่าอ่ะคล้ายได้แรมเท่าโดยอาจังไอ้สตาร์ลอลอเตี้ยเหรอเท่าได้ลอเตี้ยมาพายแซนตัวบีอะไรซีพอยนะนั่นเท่าไงไอ้โมยติงแข่งยมเตี้ยดอนจังยมสปอร์ตโมยมาสปอร์ตโมยจังโมจังดีไซน์กัตโตเรนเดอร์เลนแกมครบไปยังไอ้คือทัวร์ไปนั่งอ่านใจมาดองไงนั่งอ่ะป่ะไอ้ตัวนี้เราจะไปเราหดตาปีชั้นน้ำจะมวยนั่งสไลด์วินโดว์สไลด์แกมคือยมฟรีไอ้โมยมาเป็นหมอนป่ะสวยเลยไอ้โมยติงแล็ปท็อปดังหลังสไลด์แกมโซเวียกันที่คือยมฟรีเอาเฉียเรียงเราหดเอาโมยจีบวัดนะอ่ะไปก็ระหายเลยหนูดาวชั้นนั้นแซ่ในเหลือตกแค่นั้นฟรีเอาเฉียเรียงเราหดเอาโมยจีบวัดหมอนอ่ะมีกระลอยกระไก่ได้โมยแต่พอช่วยติงดังหลังสไลด์แกมเอาการเงียบมวยคือเนี้ยคือสูรได้บ้างสูรมาห้าแสนสูรบ้างยื่นเพิ่มโน้ตสิเจตนาบองปอนใส่เชียมอ่ะไอ้ไงข่อยมวยถ้าการลุ้ยวิ่งย้ำเต็งโจวิ่งเตี้ยนะลุ้ยเชนให้เต็งโจวิ่งเตี้ยอัดโดยนะแหงคลาสวิลุ้ยแต่เชนตายเหมือนเต็งโจเลยนั่นก็หลายสไตล์แกมย้ำสปอร์ตมวยคือช่วยเต็งอ่
อวันมวยมาวิ่งให้เอาตับไหลตามแฮงเชนทีซาแตงมันเอาไอ้มวยผับแบ๊ะให้ก็มันยังเอาไอ้ยมคลุนไอ้ยังคือผับแบ๊ะได้ป่ะอู้เดี๋ยวฮอแทนยมติงมวยทลายคลางเป๊ะก็ยมโยมาลุ่อเชนแน่จังบ่ยมเอาไอ้มวยเท้าเป๊ะก็มวยกอดผับแบ๊ะได้กอดคาเชนจังยังเอาตับไหลตามแฮงเชนทีซาคือยังรู้แตงออกเนี่ยมวยก็รู้ยมก็รู้ป่ะจังก็ได้อันนี้ก็หาทางสมอเพียบอ่ะมาสมอเพียบแต่ปอดจังจังมวยมาเมามาช่วยเต็งนักหลายสไตล์เกมอ่ะป่ะแพ้เด้อผมเพลย์จ้าช่วยเต็งนักหลายสไตล์เกมให้อันนี้เนื้อมีหวานไทม์ตู้เต้าทอมแน่อะไรยี่โดยเกย์โดยไอ้จังมาสกปรกเพียบรอสมแมงรอออกเนี่ยใช้เทียบปะฮะเผลอแล็ปท็อปบนยายเฮียโอเคเมย์อัดไลน์เตยมเดย์โอเฟย์บกดอมองดับปียุบไฮแมเชตี้เออหยุบมันเลยนายตายเลยทำมองดับกลาชุบเลยอัดบานไลน์